ตบมือนะรู้ใจตาโนมารีวาตาสิบสิบนะโมกราใจรู้ใจตาโนมารีวาตาสิบสิบนะครับโอเคนี่ก็อเมกเอ็กซ์นี่ก็เอ็กซ์เมรานาเกเรคานออัตเร่ไอ้แม่อาลีอาไอ้บอกคิวบาเดคาวบาตาคิอาเคเมรานาเกเรคานออัตเร่คุณที่มอโตโอเคเจ้าหัวรักบัวเจโร่คุณที่มอโตคิโอคันนักบัวเกลอตาคันนับว่าอยู่อันนี้อินฟอร์เมชันนี่โอ้ยโอเคเกเรตันเนมัวรู้ฮะไอ้ฮะนี่ก็เอ็กซ์เมรานาเกเรคานอคุณที่มอโตโอเคเจ้าหัวรักบัวเจโร่ยูเมดามีคุณที่ยิ่งตากัวเตอร์โนอัตตาลากิโอบัวยูเมดามีเอ้ฮะยูเมดิตามีบัวอะไรเกี่ยวกับโกรกนายอ๋อชอบที่ว่าเกี่ยวกับมาเกี่ยวกับกูเองเนาะเจอรู้อันที่อาเก็บมาสิ่งแก่กูอินเลยโกรกเนี่ยก็ถือละกันนะโอ้ยเกี่ยวกูนี่คืออาเก็บโอ้กูตอนนี้ว่าเกี่ยวกับกูเลยอะขอรู้อาเจ็บปวดใจอะไรเจอรู้อะขอรู้ว่าที่อาเจ็บปวดใจเนาะเจอรู้อาเก็บตากันเยอะที่อาตัวอาตัวเราเกี่ยวกับกูเจอรู้อันที่อันนี้ที่ด้านนี้เนี่ยเลยอากูเลยอาคนตาดูมือเลยนี่เกี่ยดามเอวเอวอากูเอวเจอรู้เอวฮะโอ้กูเอริอากูรู้เดี๋ยวเว้ย
ngoke wake nyitwo ne ki odokiriku we oke age korori oke age korjori oke na kyori oke na kya korjori ge kemonyi kemonyi da hotla ka kwera na ndro na he de ro to dio he ndio ga igoma ke jira ne meke tyo hiki e dekira yi ne dege ge mwanyi ta ne ya kya kona de Gua dunia, gua dunia itu. Akhir hari, akhir ni mula korea hari. Ina, waktu ni tu mungkin deh. Mana deh yang nak korea? Macam tu gua aku yang kini aku tiga kerumbi. Mana deh dia orang aku? Kamu dia mesti berubah ini kan? Wana kiwa dokiri ya niya kia belegia ni kiwa ke utore ya tagu ya ojero ekuwa na nuwame nya kia dokiri ya domasho kete magia kabu udoyo moya tagu ya liya jero kiwa dokiri ya gia tene marage teru la ako guo kwa nono wana edha kamono guo nae ketaroro wangu atiko wake pachi duta kila ako guo doke mbea darege ona kekona ya ubeta Dubai ya Hallelujah. Amen. Ndene ori awe kuwa hita inerele ya tole ni oyu. Ato maa ya kuwa ya ojero kewe ya dokele ya gya kia pereja. Ona jeta kwa kewe ya doge ta kwa kemudi. Yunga ishi mwa kori ya mwa kemenya anamu etana olore wa mwa etana. Tiga wa mwa gori. Ona jeta kwa uigwe tola mwa etane mwa kane mwa kane. Ni mtu wakile ilo weto. Yo hata kwa atia mtu mbiyoshio. Eta kwa charu. Makia wali ya bina kia geto. Chiyo. Bibiti. Okay, hea na charu. Abiti. Neguwa. Neguwa, neguwa reke meta naga makia bireja. Eto wali ya tuwebele haka ito ato na hane kiko kona. Omuobio, neguwa mweta naga. Asata. Uwa, kiwale ya charu. Uwa, talori ya makia. Kwa kira ke pachi kia kuwako. Wa jerone wa tawori ga yake mwekera kira kaya kuwa okoro angara angara nabia shodra itira na ro video kemera me na kera la tio kema tuwa wa ogwo kwa mtu wa kanide tio gwa na kinya kanida bai da wa to kema de ta muhuji akore muthuri wao ngwa ni na hanya ko ko kinya kiuga ni pa no abie kwa muthuri mama na ni kwa tala kanili aduma kona kio ndoge ona ama ujio kagwa kuo kabongera matumbi koko ama muthuri ni arega muhoe hamwe kionya ni ate uramurugeya makeri na ni hatira ugire ungikorwo nie ndi ukaga ngoka ka tumira matumbi na muthuri kuo ndurugagira dikometa timera ago tomando tumanana na muthuri waku hallelujah amen wewe hallelujah amen ani hatwa ya darire hatage kya ore utigetie igire You know, we are not jero le, like eikare jero. Iguo. Maria makoro, maikare me makoro. Iguo. Odo haa, nati yu jana de no shio, kore ata muhere goe wa asara, kami kuo muno de no shio, nene heide, kuo muno. Toto hee, aduwa ya ne maiko ikare kodishi ya maudu, matuma, waje kire, we kire, ata soe, waje tire, wantori ya uru, waka we kire, na hede one na itini itoe. Bena maotomai madane oti ite oke tirikania reke tutigane na gekuo gea thumu reke tutigane na gekuo kire agikoro kia kibarua reke twikire nguo njeru mwanjia riu andu ni mathie merohia merohia wendo thiini wa mici yao tigane na maundu makuru tiga gukuria maundu ate gutuike ate ukihikania warumagia tuiri oguo kuma hau mwagia ciana oyo mukoro wake iguo kando ciana riu nicio cionagwo we niwekire atia roetania uikire kou uri mucerere ukore ati nginya ringi na nikio athuri mura abuo ni kwirira na kou ni hakuni nie ritira atworo aba tondu no uthie witwite ati ona ndikuria nyambe nyone kana ni mbuthaigu uravaigwo nu ana iria cigetwo haha metha-ini athuri nieko njomwe wanyu ukoraga ciria cigetwo ha haha dici
ดูเด็กแค่ว่าดีชีดีชีนี่ชีอะไรเนี่ยดีเซบะนั่นนี่ก็เลยแค่ว่าดีชีนี่ก็ตัดเท่าไรเต้ที่บอกตัวเท่าไรเต้เดี๋ยวเราดูรีบย้ายนะกันเนี่ยแล้วก็ยังเป็นยี่เกลียดูรีอันนี้ดีที่บัวเวลามาดูรีคอมมิวเตอร์บัวก็ตาดันอาใครกันนะตัวมาโกรบัวนั่นนี่โอ้ยฟิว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 มาโอเรียชิโอเนมตุมิยาวากัวเกตเตกัวนัวโมเดนยาวากามเวเรโดแต่นั่นก็ตัดเท่าชอกันเนี่ยชอกเอาอีกแล้วโมเดนยาเรียกการุเมรวานุเรียชิโอชอกเอาแค่ตัวให้แต่นั่นก็ทิพย์ชิโอไม่มาดีฟีวานามตุมิยาโกระอาทิตย์ชาริโมติเนวากระที่ฟีนี่อะไรน้อยมั่วที่ที่เกิดอะไรเนี่ยคุณเอ๊ะในช่วงที่เกิดเรื่องมันมันย้อนย้อนไปค่ะตอนที่มันย้อนย้อนมาก็เราไปเรียนมาก็รู้ฮ่าฮ่าเกิดตีนสุภาษิตที่ยากเกิดตัดเตะไปกันเรียนเรื่องว่าโอชักเกิดเด็กคนแรกจากกวนน้ำบ่ฟีนี่โอเคหรอมัวตัวคนเด็กน่าเวนั่นนี่ผ่านไปแล้วที่ยานั่นนี่ก็กระทบให้พูดกับแม่โอเคกว่าที่จะมาเฮ้ยนี่ตะการเด็กคนแก่ด่ากันยิ่งตัวกันถ้าโอริที่เด็กโอ้ก็ขนาดเนี่ยคนเดียวนี่แหละว่าตอนนั้นเกิดเล็กน้อยอาตมาเนี่ยได้ความตุ้มยอมมองกันเหมือนมีคนตายจากที่ใดใดเฮ้เฮ้ฮาเลลูยาพอเห็นตัวเราเท่านั้นเองตัวเองก็ช็อกเลยแต่เราตัวเองก็เลือกหาดูดีเลือกตัวเองฮีโร่ยูเฮ้ยหาเกี่ยวตัวเองก็ตัวเราเองใครเวรวักตัวเราก็ตัวเราดิใครวักคุณละมันตุ้มยาวคุณเลือกตัวอันเดียร์เลยจุกจิ้วตัวนี้ก็เรียกว่ามรุเตเต้การที่ดีอย่างก็ตัวเรื่องที่กินอะไรโอ้ยวันนี้เราเชื่อเก็บก็เราไม่ดูดีไม่จานเนี่ยนะแกเอานั่นเรียกตัวอันตัวอะไรก็เรียกมรุเตเต้มาทำวากเกอเวรอันนั้นอันที่อันเนี่ยฮันนี่ว่าจะจุดเด็กเวรตัวอะไรตัวนี้ตัวนี้เนี่ยโคก็ที่เรื่องตัวแกนักยามูดเนาะตัวก็ตัวคนละนะฮันนี่อะไรปีปีปีเนี่ยพัดโดนมือชนที่ด่านตัดด่านตัดรูปปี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 อันนี้กูจะคุยละโมดูลีโอเรียนนกการนกอะไรอยู่ในรูปีวอสยาเรียกเนื้อแต่หน้ามาดีอะไรอ่ะไม่แต่กันเราอินนกแค่ไหนก็ตามมูเรียนเรามูเรามูนับก้าวปักหัวยาไม่เชื่อว่าพี่โอ้ก็ตัวสิคุณนักเล่นเยอะนั่นมาด่านเดียวเชื่อว่าเรื่องนาวาคุณในคนเมื่อตัวนั้นมาคุณทำอะไรมาบุกิมาคิริยังทำอะไรมาเลี้ยงพ่อมาหางานั่นมาหน้าปีจีเรื่องอะไรโอ้ยนกแค่คุยงาดีพี่ยุ่ยกูก็แกกัดได้กูได้กูว่าอีกูอ่ะกูก็ตานัวนะกูกันนะเอ้ยโดดตาไปกันเลยเอ้ยเอ้ยเอ้ยสิโอเคเอ้ยโอ้กูหาเราหาเวทเวทเต็มช็อกเยอะเลยจอยว่าเคียเปรียอ๋อคนโยกแต่กูน่ะมาอุดมาคุมาเคียเกะคุมาเคียเกะกูแต่กูน่ะมาอุดมาคุมาเคียเกะละเชจี้ไอ้น่าตัวกี้ก็ตัวละแม่เวทเต็มคิวยามีอะไรวิการะแต่ก็งูอักุวิการะกูวิการะแต่ถ้าพ่อเรียนมาตุ้มเยอะชอบวิการะแต่เรื่องเป็นแบบตัวเลี้ยงหอยโอเคแต่ตอนวัดเนี่ยวิการะกูว่านั่นเนี่ยมัวเนี่ยเรื่องเนี่ยมัวรู้เต็มแต่เนี่ยมัวตัวเรียนแต่หายกันนะเนี่ยนะกูรู้กูว่าตัวเรียนตัววัดเนี่ยหายกันนั่นเนี่ยกูก็คิดตัวกันเนี่ยวิการะตัวเรียนตัวน้องแกแกเวงอ่ะกูเรียกว่าวิการะเออเรื่องเลยฮะตัวนี้มาแมนนี่เด้อนั่นไปได้ที่ที่จะว่าโกโก้เนี่ยนะว่าโกก้าว่าแมนนะโอ้ยลูกค้าควันลูกอับที่มีว่าควันเยอะควันมาโก้ก็ตัวคริสติวันยาวกันนะแมนนี่ก็ตัวไก่แล้วก็ตัวอับโอเคก็ที่ชาติที่เราก็มาเก็บปากเก็บโต๊ะกินเก็บปากเก็บว่าคุยเลยก็ที่ชาติที่เราเก็บโต๊ะเก็บปากเก็บโต๊ะกินเราก็ดูอย่างการีก็ชอบมีเนื้อที่ได้ทอดชาบูเลยว่าที่เราชอบนะเนี่ยนะครับก็ที่ชาติที่เราเก็บตัวอาเจอุกิมุยหัวเลยที่เราเก็บโต๊ะที่เราเก็บโต๊ะ
Nogwa, ogwa, tuata ina lele, kita na karifari tuara ruta vera. Nare na kati ya ero na yale. Wanda toke na monare ya mona ya ero. Maka menyale uo shua tigie mo yale. Kito kala kwa toke ya kwa. Awele yoga akaro weke tawana. Okaro watu rahiki ya makuwe ya wagele ile. Amo toka ukola gyale yale shomo kake haro. Waka kakaikire tiyo u. Waka kakaikire tiyo u. Na kumaha uo ugwa. Iti maya kane. Ena he. Ya mula di motor di go ke tadi.